개구리 딩동댕 유치원 동요마을에 오신 친구들 모두모두 환영합니다 노래하고 피스플자 모두모두 모여라 노래하고 춤추고 노래하고 퀴즈 풀고 딩동댕 친구들 안녕 친구들 반가워요 멋진 내 친구 비비고를 소개합니다 친구들 안녕 안녕 오늘 개구리 가족이 노래자랑을 한대요 어떤 노래일까요? 우리 다같이 개구리 가족을 불러봐요 개구리를 부를 땐 어떤 소리로? 개구리 개굴 우리 모두 개굴 개굴 하나 둘 셋 개굴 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 Go 개굴 개 굴이 개굴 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 comedian 아빠 개구리가 노래를 한다 골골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 골 정말 소문대로에요 어쩜 이렇게 노래를 잘하세요 하루도 안 빠지고 매일매일 연습하면 이렇게 잘할 수 있어요 비비롱도 연습 많이 해야지 랄랄랄랄라 잠깐 퀴즈 시간이잖아 어허 재밌는 퀴즈 시간 퀴즈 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 아빠 개구리는 어떤 소리를 내며 노래를 불렀나요? 뭐라고요? 저 큰 소리로 아빠 개구리가 노래를 한다 네 맞혔습니다 김 동네 이상하다 이상해 우리 동네 개구리 아저씨는 개개개개개개개개개개개개 하고 노래하시는데 그러고 보니 우리 동네 개구리 아저씨는 갈걸걸걸걸걸걸걸걸하고 노래하시는데 아하 노랫소리를 바꾸어 불러도 재밌겠다 갈걸걸걸걸걸걸걸 음 Matt 빨리 피해 피해 노래 소리가 들렸는데 어디지? 갔나? 다행이다 오늘 못 봤나봐요 그나저나 우리 계속 노래 연습해야 되는데 어떡하지? 입을 작게 오므리고 작은 소리로 노래하면 되잖아요 뱀이 못 듣게 작은 소리로 맞아 맞아 우리 모두 입을 조그맣게 하고 작은 소리로 노래 불러봐요 엄마 개구리가 노래를 한다 아기 게이구리 가 노레르 란다 게게게게게게게게 이야 이야호 아빠 게이구리 가 노레르 란다 골골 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 이야 이야호 이야 이야호 이야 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 이야호 이야 하하하하 최고 최고 어 배민아 배민아 어 어 어 아니 아니야 너희들을 잡아먹으러 온게 아니야 골골 왜 왔어 왜 왔어 어 나도 같이 노래 부르고 싶어서 왔어 같이 노래 부르자 아 저 저 정말이야 크롱크롱 정말이고 말고 얘들아 빨리 노래하자 우리 친구들도 함께 불러봐요 다음 영상에서 만나요. 다음 영상에서 만나요.